வேலவன் சில்க்ஸின் பெஸ்ட் தீபாவளி. இந்த தீபாவளியை வேலவன் ஆடைகளோடு கொண்டாடிடுங்கள். பெஸ்டான கலெக்ஷன்ஸ், பெஸ்டான செலக்ஷன்ஸ். இந்த தீபாவளியை பெஸ்டா கொண்டாடுங்க. வேலவன் சில்க்ஸ் அண்ட் ரெடிமேட்ஸ், உடுமலைப்பேட்டை. அந்திரிக்கு நமஸ்காரம். இன்னைக்கு அம்மா சங்கமம் சம்பத் குமார் மாட்டாடேன்னு அந்த பாகுண்டாரா. அந்திரிக்கு தீபாவளி வாழ்த்துக்கள். அந்திரு பாதுகாப்பை இந்த தீபாவளியை கொண்டாடண்டா. பசிபிடல்னு நிப்பு காடு குத்தி ஜாக்கிரதை தூசுமாண்டா. அந்திரிக்கு தீபாவளி நின்று சந்தோஷம் கொண்டாடாட்ட நான் தேவண்டி வேண்டிக்கினேன். இப்படி மனம் ஏன் தகவல் சூடபோயாமட்ட மன கம்பெனி காலத்தில் திருமணம் பெண்லி அட்டன்ட விஷயம்ல பெத்த சிக்கலைன சமாச்சாரம் இப்படி மனக்கு தெளிவு கொண்டு தெளிச்சு நடிச்சுக்கினே உண்டாது. ஏமிட்டு மன கம்பெனி காலில் 15-20% பெண்ணாளுக்கு பெண்லி லேது. ஆ பெண்லி வயசுன்னு கடந்தி போடுச்சு நேரு அட்டன்ட. இது கசப்பைன உண்மை, நீ மன ஒப்பிதா காவாலா. அதே வேளையில் பெண்ணுக்கும் திரு சைடு அட்டன்டாயினட்டே பிட்டுக்கு மன கூடுண்டுசி வளைகாப்பு சேசி இன்னைக்கு பிரிச்சுன்னு வச்சுட்டுமோ லேதுட்டு ஓ பிட்டு புட்டுண்டு அப்படி மல்ல தகவல் வச்சு பிட்டன் சூசே ராவச்சுனா பிட்ட மாக்கு பெட்டு அட்டா எந்த பத்தி அவலம் சூடண்டா. இது ஏழை நடிச்சே அட்டே மனம் எந்திரோ புரோக்கர்ல தகர மன ஜாதகம் வச்சாமோ ஆ ஜாதகாலு மனம் சூசேசி ஒரு பெண்ணு ஏதோ சமயம் பெண்ணு அயிப்போயி எந்திரி தகர மன ஜாதகம் இஸ்தீமோ அந்திரினி பிரிசி மனம் பொண்ணுக்கு கல்யாணம் ஆயிடுச்சு ஜாதகத்தை திரும்ப கொடுத்துருங்க செப்பிட்லேது மனம். அதே மாதிரி வானிலை ஏன் செய்யறன்ட்டு ஏவோக ஜாதகம் சிக்கினாலுன்னு மூணாவது மனுஷக்கு அம்மே சேரு. இது நடிசே கதா, நிஜங்க நடிசே விஷயம். தன்னை சூசினாட்டு நான் செப்பேன். இப்படி 50 ஜாதகம் 100 ஜாதகம் உண்டாயின்ட்டு அட்டனே உட்கோண்டு ஜாதகம் உங்ககிட்ட எத்தனை டேட்டா இருக்கு 50 டேட்டா இருக்கு இந்த 500 ரூபாய்க்கு கையில் பிடிங்க இந்த 600 ரூபாய்க்கு கையில் பிடிங்கன்னு செப்பேசி 50 டேட்டா மாணகதே உங்களுக்கு ஒரு அம்மே சேரு. தண்ணி சேமிட்டு மனத்தை மன டேட்டாஸ் மன பெட்ட டேட்டா ஜாதகம் குறிப்பு போட்டோ ஏடா உண்டாதுன்றது மனக்கே தெளவுது. தானிச்சு பெண்லையினா கணக்க பெகுதினா கணக்க கூட சமைச்சர் ரெண்டு தாளி கூட மனக்கு விசாரணை வச்சுக்கொண்டாங்க. எந்த பெத்த அவலம் இது, இது நிலம் உண்டக்கூடாது. மனம் ஏன் செய்யலன்ட்டு மன தள்ளி பிடல் தைக்கிற சுட்டம் பக்கம் தைக்கிற மனக்கு தெரிசினால தைக்கிற குடிகாட மன தாயத்துக்காண்ட தைக்கிற மன தெரிசின சர்க்கிள்ல மன பெண்ணுக்கு வந்து பெண்ணு கொடுக்க தொலை வச்சு போவாளா. மன இன்ட்டிக்கு அல்லுண்டுக்கு வச்சு ஏதோ ஒரு மன இன்ட்டிக்கு கோடலுக்கு வச்சு ஏதோ ஒருட்டு அனேதே முடிவு சேசேது இங்கோ ஜோசிகாண்டா. இங்கோ ஜோசிகாண்ட தைக்கிற ஒரு சின்ன பிரச்சனை உண்டாது. ஏமிட்ட மனக்கு பெண்ணு கூத்துருக்கு மன பெண்ணு கூடுக்கு ஜாதகம் வச்சினாலும் சரி மன பெண்ணு கூண்டுக்கு பெண்ணு கூத்துரு ஜாதகம் வச்சினாலும் சரி தானே மனக்கு பைக்கு மன நின்று நம்பிக்கொண்டே ஒரு ஜோசிகாண்ட தைக்கிற போய் பொருத்தம் இருக்குதா பாருங்கட்டு ரெண்டு ஜாதகம் வச்சாங்க. ஆமரி சூசி செஞ்சப்பேண்டு 18 பொருத்து பக்காவா இருக்குதுங்க பண்ணி வச்சிருங்கன்னு செப்புத்துடும். மனமே சேஸ்துமோ சம்மந்தி வாங்கிட்டு மேம் சூஸ்தி விண்டா மாக்கு பொருத்தம் கொண்டாது மீறு மீ திருப்திக்கு சூசுக்கொண்டாட்டு மன வாழ தகர ரெண்டு ஜாதகம் வச்சேன் பேமோ வாழ் இங்கோ ஜாதகம் இந்த ஜோசிகாண்ட தகர போய் சூசாரு. ஆ ஜோசிகாண்ட் என்ன செப்பேன்ட்டு பக்கம் வைக்கிறது கூட ஆகாதுங்க இது ஒத்து வராது அப்படின்னு செப்பேன் பேசேன். மனம் தகர மனக்கு சூசின ஜாதக ஜோசிகாண்டே பாகுண்டாயிட்டு செப்பினாட்டு ஆ ஜோசிகாண்டே ஒத்தோடு செப்பினாட்டு நிக்கான அர்த்தம் கால தீன் நினச்சிதான் மஞ்சி மஞ்சி சம்பந்தாலன்னி தள்ளி போய் லேக்கொண்டு பெண்ணை நடவக்கொண்டு போடுச்சு. ஈ ஜோதிட கலைனோ லேது ஜோதிடர்கள்னு தப்பு செப்பல. ஈ ஜோதிடம் அட்டன்டனது ஓருட்டே மகாபாரதால உன்ன பஞ்ச பாண்டவர்ல சகாதேவன் அருளிய ஜோதிட கலை. தான் தாண்டில மனக்கு சந்தேகமே வந்தோம் சிக்கல் ஏடாண்டே ஆ ஜோசி ஜூசே ஜோசிகான்னு ஏ இளவுகா ஜோதிட கலைன்னு தீசி மனசுலோக தீசி உண்மனு தெளிசி உண்மனு செப்பேருன்றது அண்ட மனக்கு சந்தேகம் உண்டாது. இப்படி ஒரு ஜோசிகான் ஜோசியும் சூசேன்ட்டே வந்து ஜோசியை மட்டும் சூசிடல பெண்ணி புரோக்கருக்கா வந்து உங்க அவதாரம் எடுத்துட்டு அந்திரு புரோக்கர் அந்திரு ஜோசிகாலும் எட்டதா அந்திரின ஏன் செய்யறன்ட்டு மனம் ஒரு ஜாதகம் குணிகின் போத்திமேட்டே இது ஆகாது இது வேண்டான்ட்டு ஒரு சமைச்சரும் 6 நிலையில் மனக்கு 5 ஜாதகம் 6 ஜாதகம் வச்சுக்கிட்டே மன குணிகின் போய் இச்சுக்கினே மட்டும் இது ஆகாதுங்க இது இந்த தோஷம் இருக்குது இது அந்த தோஷம் இருக்குது அப்படின்ட்டு செப்பி செப்பி கழிச்சுக்கினே விட்டுரும். மனம் சமைச்சர் 2 நாள் நடிச்சுக்கினே விட்டுமோ மனக்கு எப்படிரா மன பெட்டு பெண்ணு காதா இட்டனே மன பத்துக்கு போடுச்சுட்டு மன எரிசுக்கினே உண்டே சமயம்ல ஒரு ஜாதகம் நேத்தி இத்தனை ஜாதகம் வந்தது இந்த ஜாதகம் தானுங்க ரொம்ப பொருத்தமா இருக்குது இந்த ஜாதகத்தை முடிச்சிடலாம் அட்டன் செப்புத்துண்டு செப்பேசி எனக்கு ஒன்றும் வேண்டாங்க இந்த ஜாதகத்தை கொண்டு வந்த புரோக்கருக்கு ஏதோ நம்ம கொஞ்சம் கொடுக்கணும் அட்டன் செப்பேசி 10,000 ரூபாய் 15,000 ரூபாய் மன தகர விட்டு தீசுக்கிட்டு சில ஜோசிகள் ஏன் செய்யறன்ட்டு பவுனுக்கு இந்தாண்ட காசு தீசுக்கினாரு. இது ஒரு பொருளாதார அடிப்படையில் ஒரு மாஃபியா மாதிரி இருக்கோய ரெண்டு சைடு அதான் நடிச்சுக்கிட்டு ரெண்டு சைடு மனம் ஏமாந்து போய்யாம அதிகாது நிக்க போட்டு செப்ப பேசுற இந்த ராசி நட்சத்திரத்தில் இருந்தா மட்டும் நீங்க பாருங்க இந்த ராசி நட்சத்திரத்தில் இருந்தா இது வேண்டான்னு சொல்லிடுங்க. செவ்வாய் தோஷம் சுக்கர தோஷம் சூரிய தோஷம் எதோ செப்பாரு. கோளறுபதிகால சைவ குறவர்கள் பண்ண கோளறுபதிகால செப்பாரு ஏவோக கிரகமும் சுப கிரகம் தான்.
అన్నీనే మంచి గ్రహాలు ఈ భూమి ఇరవినుడి పడిపులో మోసం అనే దానికి ఏమీనే లేదు. అయితే ఆ దోషం ఉంటాయి ఈ దోషం ఉంటాయి అంటే చెప్పి మనల్ని కలిచి మనం ఏదో సంబంధం చేసుకునేమే కాదు ఆ పొరుతమైన సంబంధాలు మనకు సిక్కకుండా పోయేదానికి ఇది ఓ కారణంతా. మనకి అదే మాదిరిగా మనం పెళ్లి చేసేమంటే మనకు సమంగనో లేదు మన సమానుడిసి కొద్ది కిందనో ఉండే సంబంధాలు చేసేస్తే మనకు మర్యాద నిశ్చయం, మనం పోయేటప్పుడు వచ్చేటప్పుడు మనకు తృప్తి ఉండదు. మనమేం తెలిసామంటే మనల్ని కూడా పలమడకు రోగులు అన్నింటి కాడ మన బిడ్డ పోయి బాగా బతకాలంటేనే ఆశలా మనం వాళ్ళు ఉండర్చివసపడి ఆడ సంబంధం చేసుకునేవా. ఆడ నడమూరల వాళ్ళు మనల్ని అవమానపడతారంటే లేదు. అయితే ఏదైనా ఒక చిన్న సిక్కలు వచ్చేసి చిన్న మనస్తాపం వచ్చేసి అంటే మనసు మనం వెరిచిపోయాం. ఆ నిలమని లేకుండా ఉండాలంటే నేను అధిక ప్రసంగి తనకు మాట్లాడానంటే మీరు తలవద్దండ, మనకి సమంగా చూడండి, లేదంటే మనకు సమా నుడిచి మన కొద్ది కింద చూడండి. పెళ్లి కొడుకు వచ్చేయండి అరుమయాన పిన్నాడు, మంచి ఒడుకమైన పిన్నాడు, మంచి తిరమై ఉండే పిన్నాడు. ఆ పిన్నాడికి పెళ్ళే లేదే, ఏలా కాసు లేదనే దానికోసరం, సొత్తు లేదనే దానికోసరం దయచేసి అట్ట చూడదండ మన దగ్గర ఉండే సొత్తులు కొద్ది ఇచ్చేస్తే మన అల్లుండిదానా రూపులాంటి ఎక్కిపోయాడు అంతదానా. అట్ట పిన్నాళ్ళకు మీరు సంబంధం చేయండి. మన బిడ్డల దగ్గర ఇంకో కొరంటే అది కావాలా ఇది కావాలంట తేవలేనదన్నీ కావాలా కావాలని పెట్టుకుని తేవకుంటే పల విషయాలను మనం సేవ్ చేసాము. దానిడి విలువ ఏమిటంటే కుటుంబ నెల కోర్టులు పోయి చూసి ఉంటే ఒక వర్తమైన విషయం ఏమిటంటే మన బిడ్డలుగా డైవర్స్ జాస్తికి పోయారు. మన దగ్గర ఉంటే మన ప్లస్ మట్టి మనం మాట్లాడుకునే ఉంటే ఎన్ని దినాలు నాకు నింటే వర్తంగా ఉండేది. మన దగ్గర ఉంటే మైనస్ ఏమిటి నా ఆరాయి చేసి చూసేటప్పుడు ఇది నాకు మొదట్లో తెలిసా. పెళ్లి లేకుండా 15 నుండి 20% పిన్నాళ్ళు అమైదిగా ఉంటారు, పెళ్లి లేకుండా ఉంటారు. అదే సమయం దానికి సమ అలవు డైవర్స్ వైఖరి ఉంటుంది. ఏమి డైవర్స్ కమ్మాళ్ళలోగా ఆ కాలమని మనం ఎట్ట పెళ్లి చేస్తుంది. ఏదో గ్రామాల్లో ఒక పండగ నాడు ఒక ఏదైనా విశేషం నాడు ఓరో పెద్ద ఎవరో బిడ్డను చూసుంటారు. ఆ ఈ పిన్నాడికి మన ఈ బిడ్డకు ఈ బిడ్డ ఆ పిన్నాడికి పొరుతం ఉంటుంటే వాళ్ళ అబ్బ దగ్గర పోయి వాళ్ళ పిల్లల్ని చెప్పుతారు చూసేసి వచ్చిన వాళ్ళు. అదే మరి వాళ్ళు జాతకం వచ్చిన ఏదైనా పెద్ద దగ్గరికి పోయినారు ఓ జోసిగడ్డ దగ్గరికి పోయినారు ఏమో వాళ్ళు చూసేసి అరవై గారికి పండి పోయిగంటారు పెళ్లి నడుచుండు వాళ్ళన్నీ బతకలేదా, తోట దుడ్డి తీయలేదా, సొత్తు సుఖం కలగ చేయలేదా, లేదా అడుత తలమూర లేకుండా పోడిచినా మనమన్నీ బుట్టలేదా వాళ్ళకు. అట్టన్నీ ఒక యథార్థంగా సర్వసాధారణంగా నడుచుకునే ఒక విషయం పెళ్ళింటనే విషయం నేను ఎంత రేర్గా అయిపోయా. మన సరిగ్గా ఈ దోమలు పోయామంటే మీరు కొద్ది దయచేసి మీరు కొద్ది యోసం చేసి చూడండి. దోషం అనేది లేదు, మనపూర్తం ఉంటే సార్ జాతక పూర్తం అనేది రెండాం పక్షం. ఇంకా కూడా ఒక తప్పైన కార్యం నడుచుకుని ఉంటుంది. 4 రూపాయి 5 రూపాయి అధికపక్షం 10 రూపాయలు ఉంటుంది. తిరుమల పూర్తం పార్పది ఎప్పటి ఒక పుస్తకం, ఆ పుస్తకాన్ని తీసి పెట్టుకుని 1, 2, 5 సేవలు 5 సేవలు అది ఎట్ట మనం ముడివెత్తేది. ఆ ముడివి తవరైన ముడివి అనేది మనకు ఇంకా అర్థం కాలేదా. జాతక కళని తప్పు చెప్పలే, సహాదేవుడు చెప్పింది మనం చెప్పే మన తప్పుని చెప్పింది మనకు అధికారం లేదు. నేను నాత్తికవాదం మాట్లాడలే, అయితే నడమురు కండంటదా నేను పిలిచాను. చూడండి తృప్తికి చూడండి, సగల పొరుతం ఉండదని చెప్పారు అయితే ప్రచలు వచ్చేసిన దానికేం చేసేది, పొరుతమే లేదని చెప్పారు అది పొరుంది బాగపోయికుండా అయినా ఏం పొరుతం. కష్ట ఇన్ప తున్ప లాభ నష్టం అన్నింటిలో పన్నాడు పిల్ల బాగా బతికి బాగా ఉండి కుటుంబాన్ని నడిపించి మళ్ళీ ఒక అరుమయాన ఒక అడుత సంతతిని కలగజేసి ఆ బిడ్డను బాగా బతకబెట్టి ఆ బిడ్డను బాగా సదం పెట్టుకొని వస్తే అజ్ఞాన కంపెనీకం అజ్ఞాన కుటుంబం. మన వేళ తేవలేని పల విషయాలు కావాలా కావాలా అనేసి కావాల్సిన విషయాలు మనం సెయ్యుడు చేసామే. 120 పిన్నాళ్ళకి పెళ్లి లేకుండా ఉండేది అంటేనే ఒక ఉన్మ ఎంత పెద్ద కుటుంబం ఉండేది. ఆ వంశం లేకుండా పోవచ్చునే, దయచేసి పెళ్లి విషయాల కమ్మాళ్ళు కొద్దిగా మార్చి యోచన చేయండి. మన ఇంటికి వచ్చే కోడలు ఎవరు మన అల్లుడు ఎవరు అనేది ముడివి చేసేది ఓరు మనంగానే ఉండాలా. ఒక జోసిగాడి అంటే ముడివి చేయొచ్చు, ఆ పెళ్లి తగవలు ముడిచినా జోసిగాడికి మనకి సంబంధమే లేదే. మన ఇంటికి వచ్చే బిడ్డ ఓరుంటి అనేది అని ఒక పిన్నాడు ఒక అల్లుడోరు ఒక కోడలు ఎవరుంటి అనేది అని మనంతా ముడివి చేయాలా. మన చుట్టాలలోకి మీరు తగవలు పగిరించుకోండి, మీరు పగిరించుకోండి. మన పేరెంటల్ కూడా మన దాయుధాలు ఉండాలి వాళ్ళ కూడా మీరు పగిరించుకోండి, పలిగిన వాళ్ళు కూడా పగిరించుకోండి. పిల్లేడు ఉండదు పిన్నాడేడు ఉండరు పొరుతు ఉండరు చేసి ముడిచేసాం చేయండి, అందరూనే బాగుంటారు. మన జాతిలో పిల్లయినా సరే పిన్నాడైనా సరే ఎక్స్ట్రాడినరీ ఇంటెలిజెంట్ పర్సన్స్, వాళ్ళకి చెప్పాల్సిన అవసరమే లేదు, బాగా బతుకుతారు. ఆ నమ్మికతోడుగా తేవలేని విషయాలను కావాలా అంటే తెలుసుకుని తేవయ్యే కావాల్సిందని మీరు దయచేసి వదిలేసి వచ్చేయద్దంట అంటేనే వేడుకోలతోడుగా మన తిరుమల తగవల్ అంటే అనేది అధికారపూర్వంగా మనకు తెలిసిన వాళ్ళ దగ్గర మీరు పెట్టుకోండి. పెళ్లి ముడించిన ఉడనే వాళ్ళ దగ్గర తగవలు చెప్పి ఆ డేటాస్ని మీరు తిప్పి తీసుకోండి.
మన బిడ్డకు పెళ్లి చేసి మన బిడ్డ బిడ్డగానే దానికి మన ఇంటికి వచ్చినా కనుక కూడా ఎందిరి దగ్గర మన జాతకం సుట్టుకు ఉండాలి తెలుసినా, అది ఎంత పెద్ద అవమానం. ఆ మాదిరిగానే ఉండకూడదంటే మా ముందర చేసినారు కదా మన పెద్దలు, మన తాత పాటి మన వాళ్ళకి ముందర ఉండే వాళ్ళని చేసినారు కదా, మన మూలంగానే మనకు తేరుకోవాలా చేసుకోవాలా? అట్లా లేదంటే అది కొద్ది శ్రమంతా. ఇప్పుడు ఉండే పురులాధార నిలమకి, ఇప్పుడు ఉండే సోషియల్ నిలమకి, సమూహ నిలమకి అట్లా చేసేది అనేది కష్టంతా అర్థమయ్యి, దానికోసం మనం ఏం చేయొచ్చంటే అధికార పూర్వంగా సరిగ్గా చేసే వాళ్ళ దగ్గర మనం తగబరియాలా. పెళ్లి నడిచిన అడుగుత సెకండ్లో మనం చేసేది ఏమిటంటే పెళ్లి అయిపోయే లేదు నిన్న తేదీ కాబోయి ఆ జాతకం నాకు తిప్పి తీయండా తిప్పిచ్చేయండా అని వాళ్ళ దగ్గర తిప్పి తీయండా. అట్లా తిప్పుకొని తిప్పి తీయకుండా వచ్చామంటే 5 నెలలు అయినా సరే ఆ జాతకం, పెళ్లి కూతురు జాతకం, మన బిడ్డ జాతకం బ్రోకర్ల శైలి చుట్టుకునే ఉండు. వలైగా చేసి బిడ్డను కూడుండేసి పిలిచుకుని వచ్చుంటామో, లేదంటే పెరిసమ ముడిచి తల్లి బిడ్డ ఇంటికి వచ్చుంటారు. ఆ బిడ్డను చూసేదానికి మేము ఎప్పుడు వచ్చేదంటే అడిగిన మరి ఫోన్ కాల్ వచ్చారు, ఇది మనకు తేవదానా? దాని నుంచి మీరు మనసులో పెట్టుకోండా, మన సమూహాల్లో 115 పిన్నాళ్ళు పెళ్లి లేకుండా ఉంటారు, అదే సమయం అదే అళవుల పిల్లలు డైవర్ట్స్కి రెడీగా ఉంటారు. అటువంటి తగవలను మీరు తెలుసుకుని పురులాధారాన్ని ఒక అళవుగోలుగా పెట్టకుండా దాని నుడిసి వేరే ఏదన్నా ఉంటే దాని అళవుగోలుకు పెట్టి మన తిరుమణం మన పెళ్ళిళ్ళు బాగా నిండా నడవాలా, అందరు పిన్నాళ్ళకు పెళ్లి నడవాలా, అందరు బిడ్డలకు మంచి విధంగా పెళ్లి నడవాలా, మనపూర్వకంగా అన్ని బాగుండి మన బిడ్డలు భామాంకంగా బతకాలా అంటే నేను వేణుగోలతోటగా ఈ వీడియోని దీంతో ముడిచేసాను. ఇంకో సమయంలో వేరే సమాచారం మరి కూడా నేను మాట్లాడాను. అది వరకు మీకు అందరికీ నమస్కారం.